อายุยืนยาว ก็ยัง ฉะนั้นก็ขออนุโมทนา สบายใจ ขอญาติโยมชาวบ้านเฮา ผู้ใจบุญ ระวังทั้งตัว วันนี้คณะสงฆ์เพิ่นกำลังจะมารับบิณฑบาต ได้ยินเสียงประชาสัมพันธ์ก็ได้เตรียมไว้ เตรียมแหวน ขอให้ญาติโยมจงมีแต่ความสุขความเจริญ คิดสิ่งใดหวังสิ่งใด ก็ขอให้ได้สมความมุ่งมาดปรารถนา ผู้ใดก็ปรารถนาให้แต่ชีวิตมีความสุข บ่ให้เกิดติดขัด เฮ็ดอันใดก็ให้มีแต่ความราบรื่นตลอด ฉะนั้นก็ขอให้ญาติโยมเฮ็ดสิ่งใด ปรารถนาสิ่งใดแล้วก็ขอให้สมความมุ่งมาดปรารถนา อย่าให้ขัด อย่าให้ข้อง ให้เป็นผู้บ่อึดบ่อยากเด้อ สุขภาพร่างกายแข็งแรงพร้อม เฮามีบุญมีกุศลเป็นทุนเอาไว้ เฮาจะได้เฮ็ดได้สร้างเป็นระเบียบ แล้ว หนึ่ง สอง สาม สี่ เสียงกระซาบ เสียงดังพอ ตัดเองก็เป็นเนาะ ญาติโยม คือกันกับคนเฮาน่ะ มันบ่เที่ยง มันเป็นอนิจจัง ทุกขัง อนัตตา ทุกสิ่งทุกอย่างก็ต้องเกิดไปตามเหตุตามปัจจัยเนาะ ญาติโยม ให้เตรียมตัวรอทำบุญ ลูกๆ หลานๆ นักเรียนก็ขอให้เป็นลูกที่ดีของพ่อของแม่ เป็นลูกศิษย์ที่ดีของครูบาอาจารย์ เป็นพลเมือง